잠들기 전 엄마가 들려주는 세계 명작 동화. 오늘의 이야기는 엄지공주. 옛날 어느 조용한 마을에 아이를 간절히 원하던 아주머니가 살고 있었습니다. 매일같이 아이의 웃음소리로 집안이 가득 차길 바라며 하늘에 소원을 빌었습니다. 어느 날 아주머니는 숲속 깊은 곳에서 신비로운 힘을 가진 요술 할머니를 만났습니다. 제게 작고 예쁜 아이를 주시면 좋겠어요. 아주머니는 간절한 마음을 담아 부탁했습니다. 요술 할머니는 그 마음을 이해한 듯 한 알의 특별한 씨앗을 건네주며 미소 지었습니다. 이 씨앗을 잘 가꾸어 보세요. 놀라운 일이 일어날 거예요. 할머니는 의미심장한 말을 남기고 사라졌습니다. 아주머니는 집으로 돌아와 그 씨앗을 정성껏 흙에 심었습니다. 물을 주고 햇빛을 쬐고 매일매일 사랑으로 이야기를 건넸습니다. 그리고 그 씨앗은 놀랍게도 하루가 다르게 자라기 시작했습니다. 순식간에 쑥쑥 자라나며 아름다운 꽃봉오리를 맺었고 그 모습은 마치 환상 속의 꽃 같았습니다. 어머나, 이렇게 예쁜 꽃을 본 적이 없어요. 아주머니는 감탄하며 꽃에 입을 맞추었습니다. 그 순간 마법 같은 일이 일어났습니다. 꽃잎이 서서히 열리며 그 안에서 아주 작고 사랑스러운 여자아이가 모습을 드러냈습니다. 아주머니의 눈에는 눈물이 그렁그렁 맺혔습니다. 이 작은 아이가 바로 자신이 그토록 원하던 소중한 존재였기 때문입니다. 아주머니는 아이에게 엄지공주라는 이름을 지어 주었습니다. 왜냐하면 아이의 크기가 엄지손가락만 해서였습니다. 그리고 아주머니는 엄지공주를 위해 작은 호두 껍데기를 가져다가 그 안에 부드러운 제비꽃잎과 장미꽃잎을 깔아 침대를 만들어 주었습니다. 엄지공주는 그 작은 침대에서 꿈나라로 떠나곤 했습니다. 그녀의 작은 숨소리와 함께 아주머니의 집은 사랑과 기쁨으로 가득 찼습니다. 이렇게 엄지공주의 이야기가 시작되었습니다. 어느 조용한 밤이었습니다. 달빛이 창문을 비추고 모두가 잠든 사이 한가로운 정적이 마을을 감쌌습니다. 그때 깨진 창문 틈으로 한 마리의 두꺼비가 펄쩍 뛰어 들어왔습니다. 아이, 귀여워라. 내 아들에게 딱 어울리겠는걸. 두꺼비는 엄지공주를 보고 눈이 반짝였습니다. 그녀는 아직 꿈나라에 있었고 두꺼비는 조심스럽게 호두 껍데기 침대를 물었습니다. 그리고는 조용히 그러나 빠르게 자신의 보금자리로 향했습니다. 두꺼비는 연못가로 달려가 연꽃이 활짝 핀 곳에 엄지공주를 살며시 내려놓았습니다. 잠에서 깬 엄지공주는 자신이 연꽃 위에 있다는 것을 알고 깜짝 놀랐습니다. 연꽃 주위는 사방이 깊은 물이어서 도망갈 수도 없었습니다. 그녀의 눈앞에는 두 마리의 두꺼비가 있었습니다. 엄마 두꺼비는 자신의 아들을 소개하며 말했습니다. 내 아들과 결혼해서 여기서 살도록 하렴. 그 옆에서 엄마 두꺼비보다 더 울퉁불퉁하게 생긴 아들 두꺼비는 싱글벙글 웃으며 꾸르륵 소리를 내며 동의하는 듯 했습니다. 엄지공주는 그 광경에 입을 다물지 못했습니다. 낯선 환경, 징그러운 두꺼비, 그리고 갑작스러운 결혼 소식에 너무 놀랐습니다. 두꺼비 가족이 돌아가자 엄지공주는 두려움과 슬픔에 눈물을 흘렸습니다.
그녀는 이 낯선 곳에서 어떻게 해야 할지 몰랐고 집과 아주머니가 그리웠습니다. 그때 연잎 아래 숨어있던 물고기들이 그녀의 울음소리를 듣고 모였습니다. 우리가 아가씨를 도와주자 물고기들은 서로를 바라보며 말했습니다. 그들은 바쁘게 움직이기 시작했습니다. 사각사각, 쓱싹쓱싹. 물고기들은 날카로운 이빨로 연꽃 줄기를 끊어버렸습니다. 끊어진 연잎은 천천히 냇물을 따라 동동 떠내려가기 시작했습니다. 그 순간 지나가던 나비가 엄지공주에게 소리쳤습니다. 아가씨, 옷에 달린 허리끈을 제 몸에 묶으세요. 엄지공주는 나비의 말에 따랐습니다. 그녀는 조심스럽게 허리끈을 풀어 한쪽 끝을 나비에게, 또 다른 한쪽은 연잎에 묶었습니다. 이 작은 행동으로 연잎은 나비가 이끄는 작은 배가 되었습니다. 나비는 힘차게 날갯짓을 하며 연잎을 물 위로 이끌었습니다. 엄지공주는 두려움을 떨치고 이 새로운 모험에 희망을 품기 시작했습니다. 그녀는 자신을 도와준 물고기들과 나비에게 감사한 마음을 담아 인사를 건넸습니다. 이렇게 엄지공주의 대담한 탈출이 시작되었습니다. 엄지공주가 나비를 따라 물 위를 여행하는 동안 갑작스럽게 무당벌레 한 마리가 날아왔습니다. 무당벌레는 엄지공주를 갑자기 낚아채고 숲속 깊은 곳으로 날아갔습니다. 무당벌레는 숲속 친구들을 모두 불러 모았습니다. 어때? 내가 데려온 여자아이, 귀엽지 않아? 무당벌레는 자랑스럽게 엄지공주를 친구들에게 보여주었습니다. 하지만 숲속의 친구들은 그다지 흥미를 보이지 않았습니다. 에구, 징그러워. 왜 다리가 2개뿐이래? 그러게, 작기만 하지. 사람하고 똑같잖아. 맞아, 더듬이도 없어. 너무 못생겼다. 숲속 친구들은 엄지공주의 모습을 보고 서로 수군거렸습니다. 무당벌레도 친구들의 말에 동조하는 듯 고개를 끄덕이며 결국은 엄지공주를 그곳에 남겨두고 멀리 날아가 버렸습니다. 엄지공주는 다시 한번 낯선 환경에 홀로 남겨졌습니다. 하지만 이번에는 숲속의 여러 생명체들이 그녀를 둘러싸고 있었습니다. 그녀는 숲속 친구들의 말에 상처를 받았습니다. 그날 이후 엄지공주는 숲속의 자연과 하나가 되어 살아가기 시작했습니다. 아침이면 이슬을 맞으며 상쾌하게 하루를 시작했고 꽃잎 사이에서 꿀을 발견하면 그것으로 달콤한 아침 식사를 즐겼습니다. 밤이 되면 부드러운 풀잎을 엮어 만든 침대에서 꿈나라로 떠났습니다. 가끔은 숲속의 새들이 찾아와 아름다운 노래로 그녀를 위로해 주었습니다. 시간이 흘러 화창한 날들이 지나고 가을이 찾아왔습니다. 금세 낙엽이 지고 겨울의 첫눈이 펑펑 내리기 시작했습니다. 추운 겨울이 다가오자 엄지공주는 따뜻한 보금자리를 찾아야 했습니다. 그래서 그녀는 옥수수밭 근처에 사는 들쥐 할머니의 집을 찾아갔습니다. 들쥐 할머니는 엄지공주를 따뜻하게 맞이했습니다. 추운 겨울 동안 나와 함께 지내자꾸나. 집안일을 좀 거들어주고 재미있는 이야기도 들려주렴. 들쥐 할머니의 제안에 엄지공주는 마음이 따뜻해졌습니다. 그래서 그녀는 들쥐 할머니와 함께 겨울을 나기로 결심했습니다. 함께 집안일을 하고 이야기를 나누며 서로의 삶에 즐거움을 더했습니다. 이렇게 엄지공주는 새로운 친구를 만나 추운 겨울을 따뜻하게 보내며
또 다른 모험을 시작했습니다. 며칠이 지난 어느 날, 검은 벨벳 코트를 멋지게 차려입은 두더지가 들쥐 할머니의 집을 방문했습니다. 두더지는 지하에서 살아 햇빛과 땅 위의 꽃들에 대해 별 관심이 없었습니다. 하지만 그는 지식이 풍부하고 재산도 많은 부자였습니다. 엄지공주가 부드러운 목소리로 노래를 부르자 두더지는 그녀의 맑고 아름다운 목소리에 매료되었습니다. 그의 마음은 엄지공주의 노래로 인해 따뜻해졌고 그녀와 들쥐 할머니를 자신의 집으로 초대했습니다. 두더지의 집으로 향하는 굴 통로를 따라 걸으며 그들은 바닥에 쓰러져 있는 제비 한 마리를 발견했습니다. 여름 내내 노래만 부르더니 결국 죽은 모양이군. 두더지가 말했습니다. 그러게나 말이에요. 들쥐 할머니도 두더지의 말에 동의했습니다. 두더지와 들쥐 할머니는 제비를 비웃으며 그냥 지나쳤습니다. 하지만 엄지공주의 마음은 그렇게 차갑지 않았습니다. 제비에게 다가가 그를 살펴보았습니다. 엄지공주는 제비를 돕기 위해 밤새워 마른 풀로 따뜻한 이불을 짰습니다. 아침이 밝자마자 그녀는 조심스럽게 제비에게 다가가 그 위에 이불을 덮어 주었습니다. 지난 여름 숲속에서 내게 아름다운 노래를 불러주었지요. 그 노래가 얼마나 위로가 되었는지 몰라요. 제비야. 잘 가세요. 엄지공주는 제비의 가슴에 엎드려 슬픔에 잠겨 울었습니다. 그 순간 제비의 가슴에서 콩콩대는 심장 뛰는 소리가 들려왔습니다. 제비는 죽지 않았습니다. 그저 추위에 몸이 꽁꽁 얼어 있었던 것입니다. 아, 아가씨였군요. 저는 친구들과 남쪽 나라로 가다가 그만 날개를 다쳤어요. 제비는 작은 목소리로 엄지공주에게 사연을 전했습니다. 엄지공주는 그 말을 듣고 마음이 한결 가벼워졌습니다. 그녀는 밤마다 들쥐 할머니 몰래 집을 빠져나와 제비를 정성껏 간호해 주었습니다. 제비의 상처를 돌보고 따뜻하게 해주면서 점차 그의 건강이 회복되기 시작했습니다. 겨울이 서서히 지나고 따스한 봄의 기운이 숲속에 가득 차기 시작했습니다. 제비의 날개도 이제 완전히 나아 하늘을 자유롭게 날 수 있게 되었습니다. 엄지공주는 제비가 다시 날아갈 수 있게 되어 기뻤지만 동시에 이별의 아쉬움도 느꼈습니다. 엄지공주, 저와 함께 가요. 저는 아가씨를 숲으로 데려다 드릴 수 있어요. 제비는 엄지공주에게 제안했습니다. 엄지공주는 제비의 제안에 마음이 흔들렸지만 들쥐 할머니에 대한 감사와 의리를 잊을 수 없었습니다. 안 돼. 나를 도와준 들쥐 할머니를 두고 갈 수는 없어요. 엄지공주는 마음이 아프면서도 단호하게 말했습니다. 제비는 엄지공주의 결정을 존중하며 말했습니다. 할 수 없군요. 그럼 다음에 다시 만나요. 안녕. 제비는 엄지공주 주위를 한 바퀴 맴돌며 작별 인사를 했습니다. 그리고는 굴을 빠져나가 햇살 속으로 멀리 사라졌습니다. 엄지공주는 제비가 사라지는 모습을 바라보며 두 사람의 재회를 꿈꾸며 마음속으로 약속했습니다. 이별의 순간에도 엄지공주와 제비 사이의 깊은 우정은 변하지 않았습니다. 두 친구는 서로의 안녕을 기원하며 언젠가 다시 만날 날을 기약했습니다. 두더지는 밤이면 어김없이 들쥐 할머니의 소박한 집을 찾았습니다. 그의 방문은 항상 조용하고 은밀했으나
어느 여름날 그의 방문은 특별한 소식을 가지고 있었습니다. 가을이 오면 엄지공주와 저희의 결혼식을 치르고자 합니다. 두더지의 목소리는 결연했고 그의 눈빛은 결심에 차 있었습니다. 들쥐 할머니는 이 소식에 마음이 들뜨며 기뻐했습니다. 그녀는 이미 엄지공주와 두더지의 결혼을 생각하며 기뻐했습니다. 하지만 엄지공주의 마음은 그렇게 평온하지 않았습니다. 그녀는 자연을 사랑하고 햇살 아래에서 뛰노는 것을 즐겼기에 햇빛을 멀리하고 꽃 한 송이에도 무관심한 두더지와의 결혼을 상상조차 하기 싫었습니다. 들쥐 할머니는 엄지공주의 반응에 놀라며 화를 냈습니다. 뭐라고? 내가 이런 기회를 차버릴 셈이냐? 이 결혼은 내게도 우리 모두에게도 큰 복이 될 것이다. 그녀는 엄지공주를 협박하며 두더지와의 결혼을 받아들일 것을 강요했습니다. 결혼 준비는 급히 시작되었습니다. 거미 4마리는 엄지공주를 위한 화려한 예복을 짜기 시작했고 그녀의 방은 결혼식 준비로 분주해졌습니다. 엄지공주는 들쥐 할머니의 감시 아래 여름 내내 물레를 돌리며 실을 만들었습니다. 그녀의 마음은 점점 무거워졌고 자유를 갈망하는 마음은 점점 커져만 갔습니다. 이렇게 엄지공주는 자신의 의지와는 달리 두더지와의 결혼을 위한 준비에 얽매이게 되었습니다. 그녀의 마음속에는 두려움과 함께 어딘가에서 구원의 손길이 나타나길 간절히 바라는 희망이 자리 잡고 있었습니다. 결혼식 날이 밝았습니다. 엄지공주의 마음은 무거웠지만 그녀는 마지막으로 들판의 아름다움을 보고 싶었습니다. 들쥐 할머니의 허락을 얻어 그녀는 잠시 밖으로 나갔습니다. 안녕, 찬란한 해님, 푸른 하늘님. 숲속의 나무와 꽃들아, 모두 안녕. 엄지공주는 마지막 인사를 건네며 주변의 모든 아름다움을 가슴 깊이 새겼습니다. 그때 지지배배하는 제비의 노랫소리가 들려왔습니다. 저예요, 아가씨. 저는 지금 남쪽 나라로 가는 길이에요. 잘 가라, 제비야. 나는 오늘 두더지님과 결혼해요. 앞으로 땅속에서만 살아야 한단다. 엄지공주는 슬프게 말했습니다. 제비는 엄지공주의 말에 깜짝 놀라며 그녀에게 다가왔습니다. 제비는 엄지공주의 슬픔을 느끼고 그녀를 도울 방법을 찾아야겠다고 결심했습니다. 아가씨, 저와 함께 남쪽 나라로 가지 않겠어요? 거기는 언제나 따뜻하고 꽃들이 피어 있어요. 아가씨가 좋아할 만한 곳이에요. 제비의 제안에 엄지공주는 망설임 끝에 결심했습니다. 그녀는 제비의 등에 조심스레 올라탔습니다. 엄지공주를 태운 제비는 힘차게 날개를 펼치고 하늘로 솟구쳤습니다. 그들은 울창한 숲을 지나며 자유로운 바람을 가르고 넓은 호수 위를 우아하게 날아 넘었습니다. 눈 덮인 산맥을 지날 때는 제비의 따뜻한 깃털이 엄지공주를 포근하게 감싸 주었습니다. 그녀는 제비의 등에서 세상의 아름다움을 새로운 시각으로 바라보며 감탄했습니다. 드디어 그들은 따뜻한 남쪽 나라에 도착했습니다. 햇살은 더욱 밝게 빛나고 바람은 곳곳에서 풍기는 꽃향기로 가득 찼습니다. 오렌지와 포도가 주렁주렁 매달린 나무들 사이로 알록달록한 나비들이 춤을 추고 아이들이 즐겁게 뛰놀고 있었습니다. 제비는 엄지공주를 이끌고 꽃들이 만발한 아름다운 곳으로 날아갔습니다. 그곳은 색색의 꽃들로 가득 차 있어
마치 무지개가 땅에 내려앉은 듯 했습니다. 제비는 한 하얀 꽃송이 위에 조심스럽게 엄지공주를 내려주었습니다. 엄지공주가 새로운 환경에 눈을 돌리는 순간, 그녀는 꽃송이 속에 누군가가 이미 앉아있는 것을 발견했습니다. 그는 유리처럼 투명한 몸에 얇고 섬세한 날개가 달린 엄지공주만한 아주 작은 사람이었습니다. 놀랍게도 그는 꽃 요정들의 왕이었습니다. 꽃 요정왕은 엄지공주의 도착을 반겼습니다. 어서 오세요, 엄지공주. 우리 꽃의 나라에 오신 것을 환영합니다. 그의 목소리는 바람이 꽃잎을 스치는 소리처럼 부드럽고 맑았습니다. 꽃 요정의 왕은 엄지공주를 보자마자 그녀의 아름다움과 순수함에 마음을 빼앗겼습니다. 엄지공주 역시 자신과 닮은 왕의 모습과 친절한 마음에 이끌렸습니다. 두 사람 사이에는 서로를 향한 마음이 자연스럽게 피어올랐습니다. 왕은 엄지공주에게 아름다운 왕관을 선물하며 그녀에게 간절한 제안을 했습니다. 저는 오랫동안 왕비가 되어줄 분을 찾고 있었습니다. 아가씨, 저와 결혼해 주시겠습니까? 왕의 제안은 진심이 담긴 목소리로 전해졌습니다. 엄지공주는 왕의 제안에 마음이 움직였습니다. 그녀는 기쁜 마음으로 고개를 끄덕이며 그 제안을 기꺼이 받아들였습니다. 결혼식 날이 밝자 마법 같은 일이 벌어졌습니다. 꽃의 요정들이 하늘에서 내려와 그들의 노래와 춤으로 축제의 장을 열었습니다. 엄지공주는 요정들로부터 받은 반짝이는 은빛 날개를 펼치고 꽃밭 위를 가볍게 날아다니며 기쁨의 춤을 추었습니다. 그녀의 웃음소리가 햇살 가득한 공간을 메웠고 꽃잎들이 그녀의 춤사위에 맞춰 흔들렸습니다. 요정들은 엄지공주와 꽃 요정왕 주위를 맴돌며 그들의 결혼을 축복하는 화려한 춤을 선보였습니다. 그들의 춤은 꽃잎이 바람에 실려 나르는 것처럼 우아하고 아름다웠습니다. 그때 멀리서 제비가 날아왔습니다. 제비는 엄지공주와 꽃 요정왕을 위해 특별히 준비한 노래를 불렀습니다. 그의 노래는 마음을 울리는 멜로디와 가사로 가득 차 모든 이의 마음에 감동을 주었습니다. 제비의 노래는 사랑과 행복, 그리고 새로운 시작에 대한 희망을 담고 있었습니다. 이렇게 엄지공주의 결혼식은 꽃의 요정들과 제비의 축복 속에 아름답게 치러졌습니다. 그녀는 꽃의 나라에서 새로운 삶을 시작하게 되었고, 그녀의 주변은 항상 사랑과 기쁨으로 가득 찼습니다. 이날 이후 엄지공주와 왕과 제비는 오래오래 행복하게 잘 살았답니다.